ހަމަ އެހެންމެ އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަމަކީ ވެސް ތައުޙީދު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމައިނުން ނަހީ ކުރެއްވި އެއްޗަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝަރީކު ކުރުން. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ތަކެތި ބަޔާން ކުރައްވާ އަންޢާމް ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، قل تعالوا أتل ما حرم ربكم عليكم ألا تشركوا به شيئا وبالوالدين إحسانا ولا تقتلوا أولادكم من إملاق نحن نرزقهم وإياهم ولا تقربوا الفواحش ما ظهر منها وما بطن ولا تقتلوا النفس التي حرم الله إلا بالحق ذلكم وصاكم به لعلكم تعقلون. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން އަންނާށޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައްތައް ތިމަން ކަލޭގެފާނު ކިޔާދެއްވާހުށީމު. އެންމެ ފުރަތަމަ ވެސް މި ޒިކުރު ކުރައްވަނީ، ތިޔަބައިމީހުން އެކަލާނގެއަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރާށޭ. އަދި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. އަދި ފަޤީރު ކަމުގެ ސަބަބުން، ފަޤީރު ކަމަށް ބިރުން ތިޔަބައިމީހުންގެ ދަރިންތައް ނުމަރާށޭ. ތިޔަބައިމީހުންނަށާ އެ ދަރިންނަށް ރިޒުޤު ދެއްވަނީ ތިމަން ﷲ އޭ. އަދި ފާޙިޝް ކަންތައްތަކާ ތިޔަބައިމީހުން ކައިރިނުވާށޭ. އޭގެ ތެރެއިން ފާޅުވެގެންވާ ކަންތަކާ އަދި ވަންހަނާވެގެންވާ ކަމަކާ ވެސް ކައިރިނުވާށޭ. އަދި ﷲ ޙުރުމަތްތެރި ކުރައްވާފަވާ ނަފްސެއް ޙައްޤަކާ ނުލާ ނުމަރާށޭ. އެކަންތައްތަކާމެދު އެކަލާނގެ ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތް ކުރެއްވީ ތިޔަބައިމީހުން ވިސްނާ ފިކުރު ކުރުމަށްޓަކައި. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ވެސް ﷲ މަނާ ކުރައްވާ ޙަރާމް ކުރެއްވި ކަންތައްތަކުގެ ލިސްޓުގަ މި ބަޔާން ކުރެއްވީ ﷲ އަށް ޝަރީކު ނުކުރުން. މި ތައުޙީދުގެ އިދިކޮޅު ސިފަ. ހަމަ އެހެންމެ އެންމެ ފުރަތަމަ އަމުރު ކުރެވޭ އެއްޗަކީ މި ތައުޙީދުކަން ދޭހަވާ ޙަދީޘެއް، ވަރަށް މަޝްހޫރު ޙަދީޘެއް. މުޢާޛް ބިން ޖަބަލް ރަޟިޔަﷲ ޢަންހު ޔަމަނަށް ފޮނުއްވަމުން އެކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރައްވަނީ، ރަސޫލު އެކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރައްވަނީ، يا معاذ، ކަލޭގެފާނު ތި ވަޑައިގަންނަވަނީ، إنك تأتي قوما من أهل الكتاب، ހަމަކަށަވަރުން ކަލޭގެފާނު ތި ވަޑައިގަންނަވަނީ އަހުލު ކިތާބީންގެ ތެރެއަށޭ. އެބަހީ ޔަހޫދީންނާ ނަޞާރާއިންގެ ތެރެއަށޭ. فليكن أول ما تدعوهم إليه شهادة أن لا إله إلا الله. އެހެންވެ އެންމެ ފުރަތަމަ ކަލޭގެފާނު އެބައިމީހުންނަށް ގޮވާލާ އެއްޗެއް ކަމުގަ ހަދާށޭ، لا إله إلا الله މި ކަލިމަޔަށް އެބައިމީހުން ހެކިކުރުން. لا إله إلا الله މި ކަލިމަޔަށް އެންމެ ފުރަތަމަ ގޮވާލާ އެއްޗެއް ކަމުގަ ހަދާށޭ. އެހެންވެ ތައުޙީދަށް އެންމެ ފުރަތަމަ ގޮވާލުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ އިރުޝާދު ދެއްވާފަ. އަދި ހަމަ އެއާއެކު ތައުޙީދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަހަރުމެން އަދާކުރަންޖެހޭ އެންމެ ބޮޑު ޙައްޤު. ﷲ ގެ މައްޗަށް އަހަރުމެން އަދާކުރަންޖެހޭ އެންމެ ބޮޑު ޙައްޤަކީ ތައުޙީދު. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޢާޛަށް ޙަދީޘް ކުރައްވަނީ، أتدري ما حق الله على العبد؟ قال الله ورسوله أعلم. އޭ މުޢާޛޭ، ކަލޭގެފާނަށް އިނގޭ ހެއްޔޭ މީސްތަކުންގެ މައްޗަށްވާ ﷲ ގެ ޙައްޤަކީ ކޮބާ؟ ﷲ ގެ މައްޗަށްވާ މީސްތަކުންގެ ޙައްޤަކީ ކޮބާކަން؟ އެހިނދު މުޢާޛް ރަޟިޔަﷲ ޢަންހު ދަންނަވަނީ ﷲ އާ ރަސޫލާއޭ މޮޅަށް ދެނެވޮޑިގެން ވަނީ. އެހިނދު ރަސޫލު ޙަދީޘް ކުރައްވަނީ، أن يعبدوه ولا يشركوا به شيئا. އެއީ ﷲ އަށް އެކަނި އަޅުކަން ކުރުމޭ، އަދި ﷲ އާ އެއްވެސް ފަރާތެއް ބައިވެރިކޮށް ޝަރީކު ނުކުރުމޭ. ދެން ޙަދީޘް ކުރައްވަނީ، أتدري ما حقهم عليه؟ ﷲ ގެ މައްޗަށްވާ އެބައިމީހުންގެ ޙައްޤަކީ ކޮބާކަން އިނގޭ ހެއްޔޭ؟ އެހިނދު މުޢާޛް މި ދަންނަވަނީ، الله ورسوله أعلم، ﷲ އާ ރަސޫލާއަށޭ އިނގޭނީ. އެހިނދު ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ألا يعذبهم. ﷲ ގެ މައްޗަށްވާ މީސްތަކުންގެ ޙައްޤަކީ، މީސްތަކުންގެ ޙައްޤު އަދާކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ގެ މައްޗަށްވާ މީސްތަކުންގެ ޙައްޤަކީ، އެ މީސްތަކުންނަށް ﷲ ޢަޒާބު ނުދެއްވުމޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަހަރުމެން އަދާކުރަން ޖެހޭ އެންމެ ބޮޑު ޙައްޤަކީ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކު ނުކުރުން، އެ އިލާހަށް އެކަނި އަޅުކަން ކުރުން. އެންމެ ފުރަތަމަ ކަމަކީ ވެސް އެއީ. އަދި ހަމަ އެއާއެކު އެންމެ ފަހު ކަމަކީ ވެސް މި ތައުޙީދު ތަޙްޤީޤު ކުރުން. ތައުޙީދަކީ އެންމެ ފުރަތަމަ، އެންމެ އިސްވެގެންވާ، އެންމެ ފުރަތަމަ އަމުރު ކުރެވުނު ކަންތަކަށް ވާއިރު، ތައުޙީދަކީ އެންމެ ފަހުގެ ވެސް ކަންތައް. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް އިމާމް އަޙްމަދާ އަބޫ ދާވޫދު ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއްގަ ވަނީ، من كان آخر كلامه لا إله إلا الله دخل الجنة. އެމީހެއްގެ އެންމެ ފަހު ބަހަކީ لا إله إلا الله ކަމުގަ ވެއްޖެ ނަމަ، އެމީހަކު ސުވަރުގެ ވަންނަ ހުއްޓޭ. އެހެންވީމަ، މި ތައުޙީދަކީ އެންމެ ފުރަތަމަވެސް ކަންތައް، އެންމެ ފުރަތަމަވެސް ވާޖިބު، އަދި އެންމެ ފަހުގެވެސް ވާޖިބު. ހަމަ އެއާއެކު އަހަރެމެން މި ކުރާ ޒިކުރުތަކުގެ ތެރެއިން އެންމެ ހެޔޮކަން ބޮޑު ޒިކުރަކީވެސް މި ތައުޙީދުގެ ޒިކުރު. ޖާބިރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، أفضل الذكر لا إله إلا الله. އެންމެ ހެޔޮވެގެންވާ ޒިކުރަކީ لا إله إلا الله. އެހެންވީމަ، މި ތައުޙީދަކީ އެންމެ މުހިއްމު ކަންތައް. ތައުޙީދަކީ ސުވަރުގޭގެ ތަޅުދަނޑި. ތައުޙީދަކީ އެ ތައުޙީދުގެ ކަލިމަ ތަޙްޤީޤު ކުރުމުން ނަރަކައިން މިންޖުކޮށްދޭ ކަންތައް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من مات لا يشرك بالله شيئا دخل الجنة. ﷲ އާ ޝަރީކު ކުރުމެއް ނެތި މަރުވެއްޖެ މީހާ ސުވަރުގެ ވަދެއްޖެ. ومن مات يشرك بالله شيئا دخل النار. އަދި ޝިރުކު ކުރާ ޙާލުގަ އެމީހަކު މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކު ނަރަކަޔަށް ވަދެއްޖެ. އަދި ރަސޫލު އެހެން ޙަދީޘެއްގަ ޙަދީޘް ކުރައްވަނީ، އިމާމް ބުޚާރީ ރިވާ ކުރައްވަނީ، فإن الله قد حرم على النار من قال لا إله إلا الله يبتغي بذلك وجه الله. ﷲ ގެ ވަޖްހަފުޅު އެދިގެން لا إله إلا الله ކިޔާފި މީހެއްގެ މައްޗަށް ﷲ ނަރަކަ ޙަރާމް ކުރައްވާ ހުއްޓޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކުން އަހަރެމެންނަށް މި އެނގެނީ ތައުޙީދަކީ އެންމެ މުހިއްމު ކަންތައްކަން. އަދި ތައުޙީދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަކަށްޓަކާ އުޑާ ބިން އުފެއްދެވި ކަންތައް. އަދި ތައުޙީދަކީ އެ ކަލިމަ ތަޙްޤީޤު ކުރުމަށްޓަކާ އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއް އުފައްދަވާ، އިންސާނުންނާ ޖިންނިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި މަޤްޞަދު. އެހެންވީމަ، އަހަރެމެންގެ މައްޗަށް އެންމެ ބޮޑު ވާޖިބެއްކަމުގަ ވަނީ، އަހަރެމެން ދިރިއުޅުމުގެ ޙަޔާތުގަ މި ތައުޙީދާ މެދު ރަނގަޅަށް ވިސްނާ، ތައުޙީދުގެ ޢިލްމު އުނގެނި، މި ތައުޙީދު އަހަރެމެންގެ މުޅި ޙަޔާތުގަ ތަޙްޤީޤުކޮށް، އެޔަށް ޢަމަލު ކުރެވޭތޯ ބެލުން. އަދި އޭގެ އިދިކޮޅު ކަމުގަވާ ޝިރުކު އަހަރެމެން ދެނެގަނެ، އެ ޝިރުކުން އަހަރެމެން ދުރުހެލިވުން. އަދި އަހަރެމެން ﷲ އާ ބައްދަލު ކުރާއިރުގަ އެއްވެސް ޝިރުކެއް ނުކުރާ، ރަނގަޅަށް ތައުޙީދު ތަޙްޤީޤު ކުރެވިފައިވާ ބައެއްކަމުގަ ވުން. އެގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެމަތީގަ އުފެއްދެވި އެންމެ ހެޔޮވެގެންވާ، އެންމެ މާތްވެގެންވާ އިންސާނާ، އަހަރެމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މެދު ވަޙީ ކުރައްވަނީ، فلا تدع مع الله إلها آخر فتكون من المعذبين. ސުބްޙާނަﷲ. އެންމެ ހެޔޮވެގެންވާ އިންސާނާޔާ މުޚާޠަބު ކުރައްވާ، ﷲ މި ވަޙީ ކުރައްވަނީ، فلا تدع مع الله إلها آخر. ފަހެ ﷲ އާއެކު އެހެން އިލާހަކަށް ކަލޭގެފާނު ދުޢާ ކުރައްވާ، އަޅުކަން ނުކުރައްވާށޭ. فتكون من المعذبين. އޭރުން ފަހެ ކަލޭގެފާނުވެސް ވާނީ ޢަޒާބު ލިބޭ މީހުންގެ ތެރެއިންނޭ. އެހެންވީމަ އަހަރެމެންގެ މައްޗަށް އަދި މާ އައުލާކަން ބޮޑުވެގެން ވޭ. އަދި އަހަރެމެން އެކަކު އަނެކަކަށް މި ވަޞިއްޔަތް ކުރުން އަހަރެމެންގެ މައްޗަށް މާ ބޮޑަށްވެސް އައުލާކަން ބޮޑުވެގެން ވޭ. ފަހަރެއްގަ ހީކޮށްފާނެ އަހަރެމެން މިތިބީ އިސްލާމް ވެގެންނޭ، ތައުޙީދުގެ އަހުލުވެރިންނޭ، އަހަރެމެންގެ މައްޗަކަށް ދެނެއް ޝިރުކުގެ އެއްވެސް ބިރެއް ނެތޭ. ސުބްޙާނަﷲ. މީ ވަރަށް ބޮޑު ކުށްހީއެއް. އަހަރެމެންގެ މައްޗަށްވެސް މި ޝިރުކުގެ ބިރު އެބޮތް. އަދި އަހަރެމެންނަށް ތައުޙީދު ތަޙްޤީޤު ނުކުރެވިދާނެ ކަމުގެ ބިރު މާ ބޮޑަށްވެސް އެބޮތް. ތައުޙީދުގެ ބައްޕަ ކަމުގަވާ، ޙަނީފިއްޔަތުގެ ބައްޕަ ކަމުގަވާ އިބްރާހީމް ޢަލައިހިއްސަލާމް، ޚުދު އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށްވެސް އެކަލޭގެފާނު އެކަމަށް ބިރުފުޅުގެން ވަޑައިގެން، އެކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ކުރެއްވި ކަމަށް ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ. وإذ قال إبراهيم رب اجعل هذا البلد آمنا واجنبني وبني أن نعبد الأصنام. އިބްރާހީމްގެފާނު ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ، މި ރަށަކީ އަމާންވެގެންވާ ރަށެއްކަމުގަ ލައްވާނދޭ. އަދި އަޅާޔާ އަޅުގެ ދަރީން ބުދަށް އަޅުކަން ކުރުމުން ދުރުކުރައްވާނދޭ. ސުބްޙާނަﷲ. اللهم رب اجنبني وبني أن نعبد الأصنام. اللهم رب اجنبني وبني أن نعبد الأصنام. اللهم رب اجنبني وبني أن نعبد الأصنام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެންނަކީ ވެސް ޝިރުކުން ދުރުކުރައްވާ، އަދި ތައުޙީދަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލައްވާށި. އަދި ގިނަގިނައިން މި ދުޢާ ކުރާ ބައެއްކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.